55。請人， 請人。 佢討心脾，在餐廳請人。 佢討心脾，到餐廳請人。 56。親戚， 親戚當多。 57。社會， 社會。 社會科。 這下个社會當進步。 社會科。這下个社會當進步。 58。生份， 生份。 阿妹驚生份，毋敢喊人。 阿妹驚生份，毋敢喊人。 59。細義，好選。 細義， 細義，好選。 細義兜，莫恁細義啦。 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 60。 紹介， 紹介， 紹介。 紹介分佢熟事。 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 61。消息，恁久無你个消息，囥去呢？62。事情， 事情。 麼个事情分你恁愁？ 麼个事情分你恁愁？ 63。事實， 事實。 事實。 你愛接受事實。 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 64。失禮， 失禮。 失禮。 無注意撞著你，還失禮。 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 65。聽講， 聽講。 聽講佢愛去英國留學。 聽講佢愛去英國留學。 66。跈食，跈食。 跈食。 跈食，跈食。 還賰恁多，摎𠊎跈食好無？ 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 67。𢯭手， 𢯭手。 𢯭手。 好得鄰舍十分𢯭手。 好得鄰舍十分𢯭手。 好得鄰舍十分𢯭手。